హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వ్యాన్స్ కిచెన్. ఈరోజు మనం చాలా ఈజీ అయిన 1 మినిట్ మైక్రోవేవ్ మగ్ కేక్స్ని చేయబోతున్నాం. 3 డిఫరెంట్ ఫ్లేవర్స్లో కుకీ, బర్త్డే కేక్ అండ్ బ్రౌనీ ఫ్లేవర్లో చేయబోతున్నాం. ఫస్ట్ కావాల్సిన ఇంగ్రీడియంట్స్ని చూద్దాం. ఒక మగ్లో 3 టేబుల్ స్పూన్స్ మైదా, 2 టేబుల్ స్పూన్స్ కోకో పౌడర్, 2 టేబుల్ స్పూన్స్ చక్కెర. మీకు కొంచెం స్వీట్నెస్ ఎక్కువ కావాలంటే 3 టేబుల్ స్పూన్స్ యాడ్ చేసుకోవచ్చు. 3 టేబుల్ స్పూన్స్ పాలు, 2 టేబుల్ స్పూన్స్ నూనె, నేను వెజిటబుల్ ఆయిల్ యూస్ చేస్తున్నా, 1/2 టీ స్పూన్ వనిలా ఎసెన్స్, ఒక పించ్ ఉప్పు అండ్ 1/4 టీ స్పూన్ బేకింగ్ పౌడర్ని యాడ్ చేసుకోవాలి. అన్నీ యాడ్ చేశాక బాగా మిక్స్ చేసుకుంటే బ్యాటర్ రెడీ అవుతుంది. బ్యాటర్ రెడీ అయిపోయాక మీద కొంచెం చాకో చిప్స్ వేసుకోవచ్చు, ఇది ఆప్షనలే. చాకో చిప్స్ యాడ్ చేశాక మైక్రోవేవ్లో పెట్టేయండి మగ్ని. మగ్ పెట్టేసి 1 మినిట్ మైక్రోవేవ్ చేయాలి. ఇదే లో పవర్ అయితే 1 మినిట్ అండ్ 30 సెకండ్స్ చేయొచ్చు. 1 మినిట్ తర్వాత మగ్ కేక్ బాగా రెడీ అయి ఉంటుంది. ఇలా మీరు అలాగే సర్వ్ చేయొచ్చు, లేదా మీద కొంచెం షుగర్ పౌడర్ స్ప్రింకిల్ చేసి సర్వ్ చేయొచ్చు. చూస్తూనే తెలుస్తుంది, ఈ కేక్ బాగా మాయిస్ట్ అండ్ సాఫ్ట్గా ఉంటుంది. ఒక మగ్లో 4 టేబుల్ స్పూన్స్ మైదా యాడ్ చేసుకోవాలి. తర్వాత 2 టేబుల్ స్పూన్స్ చక్కెర యాడ్ చేశాక 3 టేబుల్ స్పూన్స్ పాలు యాడ్ చేసుకోవాలి. 1/2 టీ స్పూన్ బేకింగ్ పౌడర్, 1/2 టీ స్పూన్ వనిలా ఎసెన్స్, 1 టేబుల్ స్పూన్ నూనె, ఒక పించ్ ఉప్పు, ఫైనల్గా కొన్ని స్ప్రింకిల్స్ యాడ్ చేసుకోవాలి. అన్నీ యాడ్ చేశాక బాగా ఫోర్క్ పెట్టి మిక్స్ చేస్తే బ్యాటర్ రెడీ అయిపోతుంది. బ్యాటర్ రెడీ అయ్యాక మీద ఇంకా కొన్ని స్ప్రింకిల్స్ యాడ్ చేసుకోండి. తర్వాత మైక్రోవేవ్లో పెట్టి 1 మినిట్ మైక్రోవేవ్ చేయండి. ఇదే లో పవర్ అయితే 1 మినిట్ అండ్ 30 సెకండ్స్ మైక్రోవేవ్ చేయండి. 1 మినిట్ తర్వాత బర్త్డే కేక్ ఫ్లేవర్ మగ్ కేక్ రెడీ అయిపోతుంది. కేక్ బాగా సాఫ్ట్ అండ్ మాయిస్ట్గా ఉంటుంది. మగ్లో 5 టేబుల్ స్పూన్స్ మైదా యాడ్ చేసుకోవాలి. తర్వాత 2 టేబుల్ స్పూన్స్ టైట్గా ప్యాక్ చేసిన బ్రౌన్ షుగర్, దాంతోపాటు 3 టేబుల్ స్పూన్స్ పాలు, 2 టేబుల్ స్పూన్స్ నూనె, 1/2 టీ స్పూన్ వనిలా ఎసెన్స్, ఒక పించ్ ఉప్పు, 1/2 టీ స్పూన్ బేకింగ్ పౌడర్ అండ్ ఫైనల్గా కొన్ని చాకో చిప్స్ యాడ్ చేసుకోవాలి. ఒక ఫోర్క్ పెట్టి అన్నీ బాగా మిక్స్ చేస్తే బ్యాటర్ రెడీ అయిపోతుంది. బ్యాటర్ రెడీ అయ్యాక మళ్ళీ మీద కొన్ని చాకో చిప్స్ స్ప్రింకిల్ చేసుకోవాలి. రెడీ అయ్యాక వెంటనే మైక్రోవేవ్ చేయండి 1 మినిట్కి. ఇదే లో పవర్ అయితే 1 మినిట్ అండ్ 30 సెకండ్స్ మైక్రోవేవ్ చేయండి. చాకో చిప్ ఫ్లేవర్ కుకీ మగ్ కేక్ రెడీ అయిపోయింది. మీ దగ్గర చిన్న మగ్స్ ఉంటే అది యూస్ చేయండి, అప్పుడే మగ్ ఫుల్ కేక్ ఉంటుంది. చాలా ఈజీగా 1 మినిట్లో చేసే ఈ మగ్ కేక్స్ అని చాలా సాఫ్ట్ అండ్ మాయిస్ట్గా ఉంటుంది. ఇలా మీరు ఈ యమ్మీ అండ్ ఈజీ మగ్ కేక్స్ని అలాగే వామ్గా సర్వ్ చేయొచ్చు, లేదా కూల్ డౌన్ చేసి మీద ఐస్ క్రీమ్ పెట్టి స్ప్రింకిల్స్ వేసి ఎంజాయ్ చేయొచ్చు. చాలా ఈజీగా అండ్ తొందరగా చేసే ఈ మగ్ కేక్స్ని ట్రై చేసి చూడండి. పిల్లలు కూడా చాలా ఈజీగా చేసేయచ్చు. వాళ్ళకి ఫన్గా ఉంటుంది చేయడం, అండ్ ఆల్సో ఇది చాలా సేఫ్. మీకు నా రెసిపీస్ నచ్చితే ప్లీజ్ లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.